สวัสดีครับผม เช้านี้ที่สกลนคร เสน่ห์อิมุสุ สวัสดีเอฟซีทั่วโลกเด้อ อยู่นำมือผมนี่คือต้นพะเนียงหัดเด้อ หรือต้นพันซี บางจังหวัดก็เอิ้นต้นพังคี ต้นสามสลึง ต้นผีเสื้อดง แล้วแต่ละท้องที่จะเรียกเนาะพี่น้องเนาะ สรรพคุณทางยาเพิ่นมีหยังแน่ มาเบิ่งนำกันพี่น้องว่าต้นเพิ่นใหญ่ส่ำใด น้อยส่ำใดเนาะพี่น้องเนาะ นี่คือเปลือกของเพิ่นเป็นลักษณะนี้เด้อ ถากออกมาแล้วจะเป็นสีนี้เด้อพี่น้องเด้อ นี่ลำต้นของเพิ่นจะเป็นลักษณะแบบนี้ แตกระแหงแบบนี้เด้อพี่น้องเด้อ ส่วนใบของเพิ่นจะเป็นลักษณะนี้ ใบ อันนี้ใบแก่จัดของเพิ่นมันร่วงเด้อพี่น้องเด้อ ต้นไม้ตัวนี้เป็นไม้ขนาดกลางเด้อพี่น้องเด้อ ความสูงประมาณ 10 เมตรถึง 12 เมตร 15 เมตร ความสูงของเพิ่นแล้วแต่ต้นน้อยต้นใหญ่ สรรพคุณทางยาต้นพะเนียงหัดนี่ ตัดเอาแก่นของเพิ่นทางใน เอาไปเข้ากับยาตัวอื่นๆ จะไปบรรเทาอาการโรคร้ายเด้อ โรคร้ายในตับ ในปอด ในลำไส้ ได้อย่างดีได้พี่น้องเอ้ย ต้มกินอย่างเดียวได้บ่ ได้บ่ตาเสน่ห์ ได้ครับผม แต่ประสิทธิภาพมันจะน้อยเด้อ ต้องเอาไปเข้ากับยาตัวอื่นๆ พวกโรคร้ายในลำไส้ ในตับ ในปอด ในเต้านม ในปากมดลูกของท่าน จะบรรเทาเบาบางหรือดีขึ้น ให้ท่านสังเกตเบิ่งใบของเพิ่นดีๆ เด้อ ยอดอ่อนของเพิ่นกินได้ ดอกอ่อนของเพิ่นกินได้เด้อ แซ่บ ออกมันๆ ฝาดๆ จักหน่อยพี่น้องเอ้ย แซ่บ กินกับป่นกับแจ่วเป็นผักข้างเคียงได้อย่างดี เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกน้ำตาลในเส้นเลือดสูง พวกเป็นเบาหวานเด้อพี่น้องเด้อ กินแล้วมันสิบ่เฮ็ดให้ไตพังไตวายบ่ตาเสน่ห์ บ่เฮ็ดให้ไตเสื่อมบ่ บ่มีผลข้างเคียงบ่ตาเสน่ห์ ถ้าท่านกินแล้วย้านมีผลข้างเคียง ย้านไตพังไตวาย ท่านก็บ่ต้องกินเด้อ ปล่อยให้ท่านเป็นเบาหวานอยู่หั่นละ โอ้ย บ่ต้องกิน คันย้านก็ได้ ปล่อยให้เป็นเบาหวานอยู่ในหั่นละพี่น้องเอ้ย ถ้าแม่นท่านย้าน ให้ท่านย้านตัวที่ท่านกินคู่มื้อคู่มื้อหั่นละ ตัวนั้นล่ะจะทำให้ไตพังไตวายเร็วกว่าเก่า ช่วยลดน้ำตาลในเส้นเลือด กินไปสักระยะหนึ่ง หรือกินไปบ่อยๆ กินไปนานๆ อาการเบาหวาน น้ำตาลในเส้นเลือดสูงของท่านจะบรรเทาเบาบางหรือดีขึ้นหรือหายเด้อ ตาเสน่ห์คือเว้ากวนแท้ ตาเสน่ห์บ่ได้กวนเด้อพี่น้องเด้อ บางคนเพิ่นก็ถามในนั้นอีหลีได้ กินแล้วบ่เฮ็ดให้ไตพังไตวายบ่ตาเสน่ห์ กินแล้วบ่มีผลข้างเคียงบ่ บางคนเพิ่นก็ถามนะ เพราะบางคนเพิ่นอาจจะบ่เชื่อเนาะ ท่านใดบ่เชื่อก็บ่ต้องกินเด้อพี่น้องเด้อ สำหรับท่านใดที่เชื่อจั่งกิน แก้เบาหวาน น้ำตาลในเส้นเลือดสูง แก้ปวดเมื่อยตามเส้นตามเอ็น แก้เส้นยึด แก้เส้นตึง แก้ปวดเมื่อยตามร่างกาย เสียดายผมบ่สามารถที่จะให้เบิ่งใบสดๆ เพิ่นได้เนาะพี่น้องเนาะ มีแต่ใบตายๆ แบบนี้ แก้ปวดเส้นแก้ปวดเอ็นได้อย่างดีเด้อ หรือไผเคยใช้แนวใด เคยกินแนวใดก็คอมเมนต์มาบอกกันเด้อพี่น้องเด้อ ทุกสิ่งทุกอย่างก่อนกินก่อนใช้อย่าพาเชื่อผมเด้อ ให้ท่านศึกษาเพิ่มเติมก่อนค่อยหาอยู่ค่อยหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ